আর এই স্বাধীনতা দিবস উপলক্ষে সিলেটি আঞ্চলিক নাটকর কে কিতা পোস্ট করছইন, আজকুর ভিডিওত আপনারার সামনে এই জিনিসটা তুলিয়া ধরবার চেষ্টা করমু। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। কিতা করতায় সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। আলহামদুলিল্লাহ, আমিও খুব বেশি ভালা আছি। তো আইজ থাকি গত 2 দিন আগে আছলো 16ই ডিসেম্বর। 16ই ডিসেম্বর আপনারা সবে জানইন বাংলাদেশর স্বাধীনতা দিবস। আর এই স্বাধীনতা দিবস উপলক্ষে সিলেটি আঞ্চলিক নাটকর কে কিতা পোস্ট করছইন, আজকুর ভিডিওত আপনারার সামনে এই জিনিসটা তুলিয়া ধরবার চেষ্টা করমু। এর মধ্যে থাকিয়া যতজনর সম্ভব অইবো আমরা তুলিয়া ধরবার চেষ্টা করমু, যার যার সম্ভব অইতো নায় তুলিয়া ধরতে পারতাম নায়, এর লাগিয়া কেউ কুনু বিষয়রে সিরিয়াসলি নিবা না। তো ঠিক আছে, চলউক্কা আমরা ভিডিওটা শুরু করি। আর 16ই ডিসেম্বরর খুব বেশি শুভেচ্ছা জানাইয়ার সবরে বাংলাদেশর যত ভিডিওটা দেখরা। তো চলউক্কা ভিডিওটা শুরু করি। তো পয়লাকু আমরা দেখিলাই 16ই ডিসেম্বর উপলক্ষে সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা আক্কেল আলী ভাই, তাইন কিতা পোস্ট করছইন। তো তাইন তানর ফেসবুক আইডিত পোস্ট করিয়া কইন, "মহান বিজয় দিবসের শুভেচ্ছা। আজকের এই দিনে শ্রদ্ধা ভরে স্মরণ করি সেই সকল বীরদের, যাদের আত্মত্যাগে আমরা পেয়েছি একটি স্বাধীন বাংলাদেশ।" এই পোস্টটা তিনি করেন, আর এই পোস্টের সাথে তিনি কয়েকটা মানে ফটো পোস্ট করছইন। তো এই ফটোগুলা আপনারা স্ক্রিনো বর্তমানে দেখতে পাররা। শুধুমাত্র এখানো একটা পোস্ট নায়, তাইন আরেকটাও পোস্ট করছইন। তো চলউক্কা এই পোস্টটাও কিতা আমরা দেখিলাই। এই পোস্টটা তাইন করছইন 16ই ডিসেম্বর 11টা 50 মিনিটো। এই পোস্টটা তাইন লেখইন, "এক সাগর রক্তের বিনিময়ে বাংলার স্বাধীনতা আনলে যারা, আমরা তাদের ভুলবো না।" তো এই দুইটা পোস্ট করছইন মূলত সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা আক্কেল আলী ভাইয়ে। এখন আমরা দেখমু সিলেটি আঞ্চলিক নাটকর লিজেন্ড মানে কাট্টুশ আলী ভাই, তাইন কিতা পোস্ট করছইন এই 16ই ডিসেম্বর উপলক্ষে। তো ঠিক আছে, চলো আমরা দেখি। কাট্টুশ আলী ভাই তানর personal Facebook ID যেটা রাসেল হামিদ, ওটাত তাইন পোস্ট করছইন। পোস্ট করিয়া তাইন লেখইন, "যাদের রক্তের বিনিময়ে জন্মেছিল বাংলাদেশ, আর এই বাংলাদেশে জন্মেছি আমি, আপনি আমরা কৃতজ্ঞ চিত্তে শ্রদ্ধা জ্ঞাপন করছি সেই সব শহীদদের প্রতি। এই বিজয়ে আমরা পেয়েছি 71-এর সকল শহীদের আত্মত্যাগের বিনিময়ে। আমরা চির অম্লান। সবাইকে বিজয় দিবসের শুভেচ্ছা।" তো এই পোস্টটা করছইন সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা কাট্টুশ আলী ভাইয়ে। তো এখন আমরা দেখিলাই সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাইয়ে তাইন কিতা পোস্ট করছইন এই 16ই ডিসেম্বর উপলক্ষে। তো বন্ধুরা, দুঃখের বিষয় অইলো ওইটাই যে কটাই মিয়া ভাইর ফেসবুক আইডি আমরা চেক করছি, তানর YouTube channel check করছি, তাইন এই 16ই ডিসেম্বর উপলক্ষে কুনু স্পেসিফিক মানে পোস্ট তাইন করছইন না। যদি করিয়া থাকতা তাইলে হয়তো আমরার চক্ষুত লাগতো আর আপনারার সামনে তুলিয়া ধরতাম। তো যাই হোক, আজকের ভিডিওটা আছলো ও পর্যন্ত। তো আর তেমন কুনু মানে অভিনেতা অকলর পোস্ট আমার চক্ষুর সামনে আইছে না, এর কারণে তুলিয়া ধরতাম পারছি না। তো এই ভিডিওটা আছলো এই পর্যন্ত। আপনারা ভিডিওটা দেখিয়া কিরকম লাগছে তা অবশ্যই কমেন্ট করি কইবা। আর সিলেটি নাটকর কুন অভিনেতারে আপনার বেশি ভালা লাগে তাও কমেন্ট করি কইতে পারেন। ধন্যবাদ সবাইরে ভিডিওটা দেখার লাগিয়া।